ޔަޤީންވާ އެއްކަމަކީ މަރުގެ ޙަޤީޤަތް. އެކަން އެކަކަށްވެސް ވަންހަނާ ވެގެން ނުވޭ. އެހެނަސް ގިނަ ބަޔަކު ވަނީ އެ މަރާމެދު ޣާފިލުވެފަ. މަރުމަތިން ހަނދާންކޮށްދޭ ޤުދްރަތީ އެކިއެކި މަންޒަރުތައް ލޯމަތީ ތަކުރާރު ވަމުން ދާއިރުވެސް، މަރުގެ ސަކަރާތާ ބައްދަލުކުރަން ޖެހޭނެކަން ހަނދާން ހުންނަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް މަދު ބައެއް. މަރުގެ ސަކަރާތާ ބައްދަލުކުރަން ޖެހޭނެކަން ހަނދާންކޮށްދެއްވަމުން، ޤާފް ސޫރަތުގެ 19 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފާވޭ. މާނައީ، އަދި މަރުގެ ސަކަރާތް ޙައްޤު ގޮތުގަ އަންނަ ހުއްޓެވެ. އެއީ ތިބާ އެޔަށް ފިލަން އުޅޭ ކަމުގަވީ މަރެއް. ޓީވީއާ، ރޭޑިއޯއިން އަދި މީސް މީޑިއާގެ އެކި މަންސަތަކުން ރެޔާ ދުވާލު އަޅުގަނޑުމެންނަށް މަރުގެ ޙާދިސާތަކުގެ ޚަބަރުތައް ލިބެމުންދޭ. ޢަޖާއިބު ކަމަކީ، މަރުވާ އެންމެންނަކީ 70 ނުވަތަ 80 އަހަރުގެ މީހުން ނޫންކަން. ފެންނާން އޮތް ޙަޤީޤަތަކީ، މަރުވާ ހުރިހާ އެންމެންނަކީ ބަލިމަޑުކަމެއްގަ އުޅޭ ބައެއް ނޫންކަން. ބައެއް މީހުން ޒުވާން ޢުމުރުގަ މަރާ ބައްދަލު ކުރާން ޖެހޭ. އަނެއް ބައެއްގެ އަޖަލު ހަމަވަނީ މުސްކުޅި ޢުމުރުގަ. ބައެއް މީހުން ބަލިމަޑުކަމެއްގަ މަރުވާއިރު، އަނެއް ބަޔަކު ޞިއްޙީ މައްސަލަތަކެއް ކުރިމަތިވުމެއް ނެތި ކުއްލި މަރަކުން މަރުވޭ. މާދަމާ ކަންތައް ވާނެ ގޮތެއް ހަމަ ހިލާ އެކަކަށްވެސް ނޭނގޭނެ. މަރުވާނީ ކޮންތަނެއްގަ ކަމެއްވެސް ހަމަ އެކަކަށްވެސް ނޭނގޭނެ. މިކަން ބަޔާންކުރައްވާ ލުޤްމާން ސޫރަތުގެ 34 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ. މާނައީ، އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މަރުވާނީ ކޮން ބިމެއްގާކަން ނޭނގޭ ހުއްޓެވެ. މީހަކު މަރުވުމުން އޭނާގެ ޤިޔާމަތް ޤާއިމްވީ. ދުނިޔޭގެ ޙަޔާތާ އެކު ހެޔޮ ޢަމަލުގެ ފަތްވެސް ބަންދުވީ. ޘަވާބުގެ ފޮތަށް އެއްޗެއް އިތުރުކުރާނެ ފުރުޞަތެއް ދެނެއް ނޯންނާނެ. ދުނިޔޭގަ ހުރި ދުވަހު ހެޔޮކަމުގެ މީޒާން ބަރުކުރަން އުޅެވެނީ ވަރަށް މަދު ބަޔަކަށް. އާޚިރަތް ދުވަހަށް ތައްޔާރުވުމާ މީސްތަކުން މިވަނީ ވަރަށް ދުރުވެފަ. އެކަން ބަޔާންކުރައްވާ އަލް އަންބިޔާ ސޫރަތުގެ ފުރަތަމަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާވޭ. މާނައީ، މީސްތަކުންނަށް އެބައިމީހުންގެ ހިސާބު ބެއްލެވޭ ދުވަސް ގާތްވެއްޖެ. އެހެނަސް އެބައިމީހުން ވަނީ ޣާފިލުކަމެއްގަ ފުރަގަސްދީފައޭ. މަރުމަތިން ހަނދާންކުރުމުން ހިތް މަޑުމޮޅިވެ، ޢަމަލުތައް އިޞްލާޙުވެ، އަދި ފާފަތަކުން ދުރުހެލިކޮށްދޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. މާނައީ، ލައްޒަތްތައް ނެތިކޮށްލާ ކަންތަކުގެ މަތިން ގިނައިން ހަނދުމަކުރާށޭ. ދަންނާށޭ. އެއީ މަރެއް. މިފަދަ ފިލާވަޅުތަކުން ޢިބްރަތް ޙާޞިލްކުރާ މީހުންގެ ތެރެއިން ވުމުގެ ތައުފީޤް ދެއްވާށޭ. ގިނަގިނައިން މަރު ހަނދުމަކުރާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާށޭ. އާމީން.